Chapter 9. Ἐκεῖν μὲν οὖν καὶ αἱ πρώται δικαιώματα λατρείας τό τε ἅγιον κοσμικόν. Σκήνη γὰρ κατεσκευασθῇ ἡ πρώτη, ἐν ᾗ ἦ τε λύκνια καὶ ἡ τραπέζα καὶ αἱ προθέσεις τῶν ἀρτῶν ἥτις λέγεται ἅγια. Μετὰ δὲ τὸ δεύτερον κατὰ πετάσμα σκήνη, ἡ λεγόμενη ἅγια ἁγίων. Χρυσοῦν ἐκούσα θυμιατήριον καὶ τὴν κιβώτον τῆς διαθήκης περικεκαλούμενην παντόθεν χρυσίῳ, ἐν ᾗ στάμνος χρυσῆ ἐκούσα τὸ μάννα, καὶ ἡ ῥάβδος Ἀαρὼν ἡ βλαστησάσα, καὶ αἱ πλάκες τῆς διαθήκης. Ὑπεράνω δὲ αὐτῆς Κερουβὶμ δόξης κατασκιαζόντα τὸ ἱλαστήριον, περὶ ὧν οὐκ ἔστιν νῦν λέγειν κατὰ μῆρας. Τουτὸν δὲ οὐτὸς κατεσκευασμένον εἰς μὲν τὴν πρώτην σκήνην διὰ πάντος ἡσιάσιν οἱ ἱερεῖς τὰς λατρείας ἐπιτελοῦντες. Εἰς δὲ τὴν δευτέραν ἅπαξ τοῦ ἐνιαύτου μόνος ὁ ἀρχιερεὺς, οὐ χωρίς αἵματος, ὃ προσφέρει ὑπὲρ ἑαυτοῦ καὶ τῶν τοῦ λαοῦ ἀγνοήματον. Τοῦτο δηλοῦντος τοῦ πνεύματος τοῦ ἁγίου μηπὸ πεφανερώθαι τὴν τῶν ἁγίων ὁδόν, ἔτι τῆς πρώτης σκήνης ἐκούσης στάσιν, ἥτις παραβόλη εἰς τὸν καιρὸν τὸν ἐνιστήκαται, καθ᾽ ὃν δῶρά τε καὶ θυσίαι προσφέρονται, μὴ δυνουμέναι κατὰ συνειδήσιν τελειῶσαι τὸν λατρεύοντα. Μόνον ἐπὶ βρόμωσιν καὶ πόμωσιν καὶ διαφόροις βαπτισμοῖς καὶ δικαιώμασιν σαρκός μικρὴ καιροῦ διορθώσεως ἐπικείμενα. Χριστὸς δὲ παραγενόμενος ἀρχιερεὺς τῶν μελλοντῶν ἀγαθῶν διὰ τῆς μειζόνος καὶ τελειότερας σκήνης, οὐ χειροποιήτου, τοῦτ᾽ ἐστιν οὐ ταύτης τῆς κτίσεως. Οὐδὲ δι᾽ αἵματος τραγῶν καὶ μοσχῶν, διὰ δὲ τοῦ ἰδίου αἵματος εἰσῆλθεν ἐφ᾽ ἅπαξ εἰς τὰ ἅγια, αἰώνιαν λύτρωσιν ἱεράμενος. Ἦ γὰρ τὸ αἷμα ταυρῶν καὶ τραγῶν καὶ σπόδος δαμαλέως ραντιζοῦσα τοὺς κεκοινόμενους ἁγιαζεῖ πρὸς τὴν τῆς σαρκός καθαρότηταν· ποσὸ μᾶλλον τὸ αἷμα τοῦ Χριστοῦ, ὡς διὰ πνεύματος αἰωνίου ἑαυτὸν προσηνοίκειν ἀμώμων τῷ Θεῷ, καθαριεῖ τὴν συνειδήσιν ὑμῶν ἀπὸ νεκρῶν ἐργῶν εἰς τὸ λατρεύειν Θεῷ ζῶντι; Καὶ διὰ τοῦτο διαθήκης καινῆς μεσίτης ἐστιν, ὅπως θανάτου γενόμενου εἰς ἀπολύτρωσιν τῶν ἐπὶ τῇ πρώτῃ διαθήκῃ παραβάσεων τὴν ἐπαγγελίαν λαβῶσιν οἱ κεκλήμενοι τῆς αἰωνίου κληρονομίας. Ὅπου γὰρ διαθήκη, θάνατον ἀνάγχη φέρεσθαι τοῦ διαθέμενου. Διαθήκη γὰρ ἐπὶ νεκροῖς βεβαία ἐπὲ μήπεται ἰσχύει, ὅτι ζει ὁ διαθέμενος. Ὅθεν οὐδ᾽ ἡ πρώτη χωρίς αἵματος ἐγκεκαινίσθη. Λαληθείσης γὰρ πασῆς ἐντολῆς κατὰ νόμον ὑπὸ Μωύσεως, παντὶ τῷ λαῷ, λαβὼν τὸ αἷμα τῶν μοσχῶν καὶ τραγῶν μετὰ ὕδατος καὶ ἱρίου, κοκκίνου καὶ ὑσώπου αὕτο τε τὸ βίβλιον καὶ πάντα τὸν λαὸν ἐρράντισαν. Λεγὼν τοῦτο τὸ αἷμα τῆς διαθήκης ἧς ἐνετέλετο πρὸς ὑμᾶς ὁ Θεός. Καὶ τὴν σκήνην δὲ καὶ πάντα τὰ σκεύη τῆς λειτουργίας τῷ αἵματι ὁμοιῶς ἐρράντισαν, καὶ σχεδὸν ἐν αἵματι πάντα καθαρίζεται κατὰ τὸν νόμον, καὶ χωρίς αἱματεκχύσεως οὐ γίνεται ἄφεσις. Ἀναγκὴ οὖν τὰ μὲν ὑποδείγματα τῶν ἐν τοῖς οὐρανοῖς τούτοις καθαρίζεσθαι, αὐτὰ δὲ τὰ ἐπουράνια κρητῶσιν θυσίαις παρὰ ταύτας. Οὐ γὰρ εἰς χειροποιητὰ ἅγια εἰσῆλθεν ὁ Χριστὸς ἀντιτύπα τῶν ἀληθινῶν, ἀλλ᾽ εἰς αὐτὸν τὸν οὐρανὸν νοῦν ἐμφανισθῆναι τῷ προσωπῷ τοῦ Θεοῦ ὑπὲρ ἡμῶν. Οὐδ᾽ ἵνα πωλακὶς προσφέρῃ ἑαυτόν, ὥσπερ ὁ ἀρχιερεὺς ὃς ἔρχεται εἰς τὰ ἅγια κατ᾽ ἐνιαῦτον ἐν αἵματι ἀλλοτριῷ. Ἐπεὶ δὲ αὐτὸν πώλακις παθεῖν ἀπὸ καταβολῆς κοσμοῦ, νοῦν δὲ ἅπαξ ἐπὶ συντελείᾳ τῶν αἰώνων εἰς ἀ θετήσιν ἁμαρτίας διὰ τῆς θυσίας αὐτοῦ πεφανερώθη. Καὶ καθ᾽ ὅσων ἀποκέται τοῖς ἀνθρώποις, ἅπαξ ἀποθανεῖν, μετὰ δὲ τοῦτα κρῖσις. Οὐτὸς καὶ ὁ Χριστὸς ἅπαξ προσηνίχθης εἰς τὸ πολλῶν ἀνενίγκειν ἁμαρτίας, ἐκ δυτήρου χωρίς ἁμαρτίας ὀφθήσεται τοῖς αὐτὸν ἀπεκδεκόμενοις εἰς σωτηρίαν.